นนคนเดินนะครับ บ้านกลางนะครับ วันที่ 2 นะครับเนาะ วันที่ 2 ด้วยนี่ คนก็เยอะนะครับเนาะ แม่มีหมูชาโคนะคะ บ้าบิ่นชิ้นละ 5 บาท เอกลักษณ์ของเจ้านี้ก็ต้องเป็นก้อนมาเลยเป๊ะๆ นะครับเด้อ แม่นค่ะ ถึงจะไม่สวยแต่รสชาตินี่เลิศค่ะ เลิศเนาะ 5 บาท สุดยอดนะครับ ซอยซื้อซอยอุดหนุนได้ค่ะเด้อ วันที่ 2 แล้วขายดีบ่ล่ะ ไม่ได้มา อ้าว วันบ่ได้มาบ่ ค่ะ มามื้อนี้ค่ะ มื้อแรกกันบ่นี่ แม่นค่ะ เป็นไงแน่ล่ะ แค่นี้ค่ะ แค่นี้เนาะ แค่นี้นี่คือขายได้เด้ จ้า ขายได้ค่ะ บ่แม่นได้ขายค่ะ มักหลาย บ่แม่นได้ขาย ขายได้ ขายค่ะ ขายได้ อ๋อ โอ้ย มักก้อนมัน บ่แม่นคุกกี้เว้ย นี่ล่ะคุกกี้อีสาน โอ้ย บ้าบิ่นนะคะเด้อ เอาเด้อครับเด้อ บ้าบิ่นขนม ไอ้บ้าบิ่นเปเปด จักสิว่าจังใด นี่เด้อ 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 โอ้ย มักอีหลีอะ เปเปด บ้าบิ่นเปเปด ไฟกะดับ แม่น เฮ็ดบาปแม่ค้าเอาแล้ว เฮ็ดบาปแม่ค้าโพด แบตแต่เบิดนี่จากแล้ว แม่ค้านี่สู้ชีวิตของแท้ แม่นค่ะ สู้ชีวิตค่ะ สู้ชีวิต แบตเบิดสิว่าจังใดเดี๋ยวนี้ แบตเบิดนี่ก็จบ นี่ครับ เลิกงานมื้อที่ 2 ของถนนคนเดินนะครับ ไฟดับจ่อย อย่าเป่าหายแม่เด้อ ไม่ละค่ะ ไม่ละค่ะ ขอบคุณค่ะลูก โอ้ย มืด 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 โอ้ย มืดแต่เนาะ อันนี้ขายอีหยังอันนี้ โอ้ย อันนี้มีเทิงข้าวจี่ มีเทิงหมูแดดเดียว โอ้ หมูแดดเดียวบ่นั่น แม่นค่ะ ขายจักบาทละก้อนข้าวจี่นี่ ก้อนข้าวจี่ 10 บาท 10 บาท ก้อนบักใหญ่กันเลยเนาะ ค่ะ เอาแบบกินแล้วอิ่มเลย กินปั้นเดียวอิ่มโลดนะ มื้อที่ 2 เลยมื้อนี้ มื้อนี้โรงงาน มื้อแรกสว่าง มื้อสองไฟดับจ่อย โอ้ย เดี๋ยวว่านี่เนาะ บ่แม่น มื้อที่ 2 นี่เพิ่นว่าคล้ายๆ แบบตลาดมืด โอ้ มันเป็นคอนเซ็ปต์เนาะ แม่น ตลาดมืดเนาะ ตลาดมืด นี่ครับ ตลาดมืดนี่สิมีของถูก มื้อที่ 2 ของร้าน เป็นไงเนี่ย ขายได้เนี่ยบ่ล่ะ ขายได้อยู่ พอได้อยู่เนาะ โอ้ มื้อสองพอได้อยู่ อ้าว ตอนนี้ก็มีไฟทั้งนี้ ว่าต่อทั้งหมุนเนาะ โอ้ย มืดนะครับ ไฟดับ ขายได้ ทั้งหมด 50 บาท ขนาดมันมืดเด้นี่ มาวิต้าขยับมา มันร้อนมาก อย่าวาง มาป้าจับ จะเอาอะไรบอกมา ขนาดมันมืดนะครับ ไฟดับ ไก่ดาก็ไก่ดา ใช้ไก่ดา สาวดา ขายดี สาวดา บรรยากาศนะครับ ถนนคนเดินนะครับ วันที่ 2 นะครับเนาะ พาเบิ่งบรรยากาศนะครับเนาะ วันที่ 2 นะครับเนาะ ไข่นกกระทาเสียบไม้นะครับ อันนี้ เก็บสามแม่ค่ะ หม่าล่า ปิ้งย่าง อันนี้เป็นขนม โอ้ ขนม ขนมจ้า ขนมเบื้องครับ นกย่างนะครับตรงนี้ นกย่างเตาถ่าน โอ้ ขายหยังเนาะตัวนี้ ส้มตำ โอ้ พอได้แน่อยู่บ่ล่ะ ฮะ ขายได้อยู่บ่เนี่ย ก็พอได้แน่อยู่ บ่ เรื่อย ๆ เรื่อยๆ เนาะ เรื่อย ๆ ส้มตำเลยเนี่ย โอ้ เดี๋ยวเป็นขายส้มตำนี่ โอ้ยเหี้ย ตลาดมืดนะครับ ไฟดับ ตลาดมืดต้องไฟดับไปดีไหม ผู้มีไฟก็มี ผู้มีไฟไม่ดับนะครับ ดับอยู่ฝั่งเดียวนะ ถนนคนเดินนะครับ บ้านกลางครับ จะมีถึงวันที่ 14 นะครับเนาะ มีทุกวันนะครับ ถึงวันที่ 14 ธันวานะครับ ปลาอย่างนั้นมันครับ เสี่ยงโชคนะครับ ตักไข่เสี่ยงโชคนะครับ ร้านนี้ไม่มีคืนเลยวะ ครึกครื้นมากครับร้านนี้ บรรยากาศนะครับ ถนนคนเดินนะครับ วันที่ 2 นะครับเนาะ ไฟดับจ่อย เอาพามาดูนะครับ ขอหอมปากหอมคอนะครับเนาะ เป็นวันที่ 2 นะครับ จะมีถึงวันที่ 14 นะครับ โอเคนะครับผม คลิปนี้นะครับก็มานำเสนอนะครับ ถนนคนเดินของวันที่ 2 ครับเนาะ ถ้าชอบนะครับก็อย่าลืมนะครับ กดฝากกดไลค์กดแชร์นะครับผม ลืมกดติดตามไปนำครับเนาะ กดกระดิ่งไว้ด้วย จะไม่พลาดคลิปใหม่ที่ผมจะลงนะครับ เป็นไปได้จะมาทุกวันนะครับผม ถ้าเป็นไปได้นะครับผม สำหรับคลิปนี้ก็แค่นี้ครับผม ขอบคุณครับ